พี่น้อง 27 กันยา 2568 นี่ มื้อเปิดฤดูกาลหมอลำใจเกินร้อย บอย ศิริชัย ซ้อแอนก็มาดี มาทั้งพระ มาทั้งนาง มาทั้งพระเอกนางเอก บอย ศิริชัยก็มา แอน อรดีก็มา เพราะเป็นวันเปิดฤดูกาลที่วัดสว่างมงคล บ้านโนนสะแบง ตำบลขามเดี้ยง อำเภอกันทรวิชัย จังหวัดขอนแก่น โอ้ย เขาเจ้าซ้อม ว่าซั่นตั๊ว ซ้อมลำเลี้ยงต่อก่อน แล้วก็ซ้อมฟ้อน ซ้อมลำ ซ้อมโชว์ต่างๆ ระดับบอย ศิริชัย ไม่ผิดหวังแน่นอนเลย พี่น้องเอ๋ย เป็นลูกชายคนแรกของคุณพ่อระเบียบที่แยกวงออกมาครบ 10 ปี หนึ่งทศวรรษ จะไม่ทำให้ทุกคนผิดหวัง พี่น้องเอ๋ย หมอลำก็มีแต่ผู้เสียงดีๆ เนาะ อีแม่เพ็ญนภา ผ่องพรรณ จั่งซี้ โอ้ย ลำคือละขนคิงข่อยลุกยาบยาบ เสียงดี ถึงบทร้ายก็ต้องร้าย สิไปโง่ดอกมันหยัง ภาษาหยังบุจำบ่ได้ สุดยอดของอีแม่เพ็ญนภา ผ่องพรรณ พี่น้องเอ๋ย แล้วก็พระเอกนางเอกหลายคน พี่น้องเอ๋ย พระเอกโมด พระเอกเหลิม พระเอกเจมส์บอนด์ น้องกาฟิว น้องแพรวา โอ้ย หลายผู้หลายคน พี่น้อง คันไล่ปัจจุบันทันด่วน สมองข่อยตื้อข่อยเฒ่าแน่ เอาเป็นว่าศิลปินระดับเกรดเอ ศิลปินระดับพรีเมียมก็แล้วกันพี่น้อง เจอกันวันที่ 27 นี้ที่วัดสว่างมงคล บ้านโนนสะแบง ตำบลขามเหลี่ยม อำเภอกันทรวิชัย จังหวัดขอนแก่น โชว์นี่ยิ่งใหญ่อลังการเด้ แล้วก็บัดนี้ในการหมอลำเลี้ยงต่อก่อนเนี่ย อุ้ย เขาเจ้าซ้อมกติกาเมียน้อย พี่น้องเอ้ย ถึงพริกถึงขิงก็ยังว่า สุดยอดเด้อ สุดยอดเด้อ ฤดูกาลนี้ห้ามพลาดเป็นเด็ดขาดเลย มื้อเปิดฤดูกาล พ้อกันนะ พ้อกันนะ ไก่ฮุ่งเฮี้ยงเลี้ยงเหลี่ยมเด้อ พระเอกบอยเอ๋ย ผู้รักษาวัฒนธรรมประเพณีอันดีงาม เฮ็ดตามฮีต ขีดตามคอง ฮีตบ่ให้หมอง คองบ่ให้เศร้า เสาสิมาบ่ให้เก่า ฮีตแต่กก ฮีตคองแต่เขา ของผู้เฒ่าเฮานั้นให้ฮักษา สืบฮอยตาบ่าฮอยปู่เฮาไว้ให้ฮุ่งเฮี้ยงเลี้ยงเหลี่ยม เลือดอีสานบ่ทันสิ้น เสียงแคนเสียงพิณก็ต้องอยู่ ดอนปู่ตาบ่ทันม้าง เมืองอีสานบ่มีมื้อฮ้างมาวาลาย รักษาวัฒนธรรมประเพณีไว้ดีคัก บอย ศิริชัย พี่น้องเอ๋ย บัดนี้นางเอกพระเอกใส่ชุดเพชรเหลี่ยมยุบยุบยาบยาบ อุ้ย ปานเทวบุตรเทวดา หางเคียง น้องๆ ผู้เต้นบัดนี้เนี่ย เรียงแถวกันหลาย ใช่ บัดนี้เนี่ย จักขนนก หางนก จักปีก จักหาง สวยงาม ชุดลาวก็ทุ่มสุดยอดแม่นบ่ล่ะ ชุดใดเก่าลาวก็โละให้คณะอื่นน้องๆ ไป ซื้อชุดใหม่มาเรื่อย โอ้ย ผู้ใดจ้างไก่ใจเกินร้อยสิบ่ผิดหวัง ก็ยังว่าสิจ้างมาไว้แจกข้าวหาเจ้าของก่อนนะ หมอลำใจเกินร้อย บอย ศิริชัย แจกแม่งเจ็ดมื้อเจ็ดคืนโลด จ้างหมอลำเจ็ดคณะโลด คณะใดมาข้อยสิจ้างเอาเบิด แต่ว่าถืกลอตเตอรี่ก็เด้อ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ